이게 뭐야? ASMR. 해야 되는 거야? 성수동이다. 저 성수동 처음 와봐요. 두 번째인가? 모르겠어요. 기억이 없으니까 첫 번째. 성수동에 진짜 핫플 많잖아요. 그니까요. 그 앞으로 안 와봤어. 어머 귀여워. 갖고 싶어. 어? 천에 이거 진짜 귀엽다. 포토 시그니처 있네. 포토 시그니처가 그렇게 잘 나와요. 아 진짜? 네. 뭐야? 이게 뭐야? 여기 뭐야? 왜 완전 대표님. 분적하잖아. 여기 유럽이잖아요. 성수동 바이브 너무 좋아. 역시 성수동 서울숲이지. 흔적하. 여기야. 흔적하. 자, 두 번째. 제가 적극 추천한 여기 어디냐면 센터커피라는 데고요. 성수동의 중심에 있어서 센터 커피인가요? 빨리 들어가봐야 될 것 같아. 일단 가보자. 센터커피. 커피가 나왔어요. 성수동 센터커피 왔었나요? 영화도에서 와봤어요. 그러니까 원래 센터커피가 되게 성수동에서 유명하기도 하고 좀 오래됐어요. 그래도 몇 년 됐는지는 잘 모르겠지만 오래돼서 밑에 보면 콜드브루도 팔고 뭐 드립백도 팔고 캡슐도 팔더라고요. 그냥 원두가 맛있는 걸로 유명한 곳인 것 같습니다. 그래서 그때 제가 알았던 거는 서울숲 에디션이라고 해서 여기 이제 유명한 카페들의 원두를 모아가지고 만든 이제 그 에디션 드립백 그게 있었어요. 근데 그때 뭐 여기랑 또 로우키 커피라는 데가 유명한데 뭐 거기랑 어디랑 이제 합쳐서 만든 거를 먹어봤던 기억. 근데 센터 커피 괜찮았던 것 같아요. 괜찮았었는데 여기 뷰가 워낙에 유명해서 저 격자 무늬 창문에 밖에 서울숲이 바로 보이는 위치에 위치하고 있어요. 그래서 특히 이렇게 초록이 되게 예쁜 계절에 오면은 완전 내가 앉은 뷰가 그러니까. 딱 보이네. 저쪽도 보이고 이쪽. 먹을까요? 네. 마셔보겠습니다. 네. 섞으셨어요? 예. 어떠세요? 좀 시구나. 시죠. 만약 산미가 있는 원두면 소바님이 좋아하실 것 같아요. 왜냐면 라떼 먹을 땐 좋으니까. 근데 그런 거 치고도 좀 시다. 라떼를 만들어줬는데도 좀 신 거면 아메리카노 정말 시겠네요. 땡시. 아, 근데 약간 이 맛을 좋아하는 사람들은 또 되게 맛있다고 생각할 것 같은 맛. 저는 어김없이 고유 라떼. 사실 저는요, 아까 에스프레소를 커피를 안 먹고 땡겼는데. 그래서 그런 좀 음료수 같은 걸 먹고 싶었거든요. 근데 여기는 약간 그런 게 없고요. 그러니까 티는 있어요. 제가 봤는데 아이스티 뭐 이런 거, 에이드 이런 거는 없습니다. 참고하세요. 맛있어. 맛있는데요? 되게 이건 우유가 더 이것보다 많이 들어가서 그런지 산미는 잘 안 느껴지는데 향이 좋다. 그래. 라떼를 먹어야 돼. 라떼 드세요. 센터 라떼. 네, 여기가 진짜 성수동의 핫플이거든요. 저 그나마 평일 오전이라서 약간 동네 주민분들만 좀 계시고 별로 안 계시는데 점심때만 돼도 여기 근처에 또 사무실도 많아서 또 많이 오시지 않을까 이 생각이 들고. 위치 덕을 많이 보는 카페야. 그런 거 같아요. 그쵸. 미소의 점수는요 3.9점입니다. 4점을 못 넘긴 이유는 제가 약간 눈치를 좀 많이 보는 스타일이거든요. 눈치를 많이 보는 스타일인데 딱 들어와서 1층에서 살짝 귀가 눌렸어요. 근데 약간 또 제가 말이 많으니까 너무 조용한 데는 조금 부담스럽단 말이에요. 이렇게 말해야 돼요. 그래서 1층에서 살짝 귀가 눌리고 올라와서 조금 아쉬웠다. 저희 한 줄 리뷰는 테이크아웃을 해서 서울숲에 가세요. 라떼는 맛있었다. 저의 점수는 저랑 미소랑 똑같이 생각해요. 오. 저는 4점. 와. 일단은 여기도 진짜 계속 궁금했던 곳이거든요. 몇 년 동안 궁금했는데 뭔가 도장 깨기를 해서 일단 기분이 좀 좋고요. 그다음에 저쪽 창가에 있는 격자 창문 뷰는 진짜 너무 좋아요. 뭔가 저기를 앉을 수 있었으면 점수가 진짜 솔직히 더 올라갔을 수도 있어. 미소님 말대로 저기를 제외하면은 저도 테이크아웃을 차라리 할 것 같다.
테이크아웃해서 서울숲에 가세요. 득실상판. 득실상판. 뭔 뜻이에요? 이로움과 해로움이 서로 마찬가지. 아, 제로 게임이라는 거구나. 약간 기대를 했으니까 그리고 두란드 뷰가 숲뷰가 있어서 이득이 있는 건 맞고 근데 그 반대쪽은 사실 여러 카페랑 다를 게 없는 느낌이라서 평점은 3.2입니다. 여기까지. 센터커피는 여기까지 하도록 하겠습니다. 저희가 이제 또 다른 카페 이동할 거거든요. 자, 이번에 서울숲 반대편으로 건너왔습니다. 5분이에요. 커피를 두 개째 가니까 좀 취한 느낌. 진짜. 저거다. 아니다. 맞다, 저거다. 맞아, 저거야. 여긴 약간 연남동 스트네. 그러네, 여기 약간 연남동 연남동 느낌이라. 스트네. 2층도 카페야? 끈적해. 진짜 카페인 너무 과다인 거 같거든. 성수동에 있는 비도 커피라는 데를 먹고요. 서울숲 반대편. 약간 뚝섬 쪽이랑 조금 더 가까워요. 연남동 같은 느낌이 좀 나네요. 골목골목이 잘 발달이 됐네. 여기 내부는 그렇게 크진 않지만 그래도 약간 그 미드 센츄리 느낌. 타이프랑 좀 비슷한 사이프랑 느낌. 비슷한 느낌. 약간 그런 이 블라인드도 좀 비슷한 느낌. 그리고 저희가 루프탑을 가봤는데 맞아. 루프탑이 좋아요. 좋은데? 좋은데 오늘 이제 날씨가 좀 뜨거워져가지고 약간 해 떨어질 때쯤이면 너무 시원하고 좋겠다. 노을 있을 때. 가을에도 괜찮아. 근데 이제 루프탑 올라갈 때 조금 계단이 가팔라. 아. 제가 좀 고소공포증이 있거든요. 그래가지고 올라갈 땐 사실 어떻게든 올라갈 수 있다? 내려오는 게 좀 힘들죠. 맞아. 그게 좀 옆에 봉을 좀 잡고 내려와야 돼요. 일단 그런 점이 있었다. 그래서 저희가 오늘 커피를 지금 벌써 3번째를 뛰고 있어요. 미소님이랑 저는 그래서 약간 넌커피. 넌커피를 시켜봤고요. 피디님 컬러감이 좋다. 뭐 시켰었죠? 아메리카노. 아이스. 이렇게 많이 커피를 마셨는데 또 아이스. 오늘 진짜 각성 그러니까. 어떡하시냐고. 근데 저희가 블로그 후기나 네이버 이런 메뉴에서 봤을 때보다 메뉴가 더 많네요. 그래가지고 원래는 저희가 이 청포도 이거밖에 없는 줄 알았는데 오니까 체리 레모네이드도 있고 되게 유자 많아요. 에이드도 있고 와 되게 많았어요. 이게 뭐야? ASMR 해야 되는 거야? 짜증나는 랄랄랄. 랄랄라 저 그거 진짜 좋아하거든요. 기갈자 나온 것도 진짜 좋아하고. 제부터 할게요. 저는요 청포도 커피 먹다가 지쳐서 이제 농커피로 정말 아까 사실 센터 커피에서부터 상큼한 게 먹고 싶었는데 여기 와서 너무 오아시스 같은 곳이에요. 감사해요 사장님. 이거야? 찐이다 이거. 너무 좋다. 이게 좋은 게 뭔지 알아요? 다른 데서 청포도 애들 먹으면 되게 단 데가 많거든요. 알지. 그 인위적인 그 맛. 뭔지 알아, 뭔지 알아. 근데 그러니까 청포도의 향이 나면서 모히또 향이 나서 안 달아요. 나 너무 궁금해 먹어도 돼? 되게 달 줄 알고 먹었는데 딱 그 중간을 아주 잘 유지했어요. 맛있죠? 안 달아서 좋다. 저 사실 단 거 별로 안 좋아하잖아요. 근데 이거 너무 괜찮죠? 확실히 이게 모히또 맛이 잡네. 네. 달지 않은 건 아닌 것 응. 같거든? 단데 막 그 모히또 라임 맛이 뭔가 이걸 좀 잡아줘. 오 되게 좋다. 이거 진짜 추천이에요. 저 진짜 찐 추천. 얘는 체리 레모네이드예요. 이건 사실 달아요? 단 거는 사실 미치게 단 건 아닌데 그 진짜 그 체리 이 통조림 체리 있잖아. 그 체리 없어. 그 아시죠? 케이크에 올라가는 체리 그 맛이야. 그 맛이에요. 이 맛 좋아하는 사람들 있잖아. 약간 체리콕에서도 이 맛 좀 나는 거 알아? 소다 할때 저는 닥터페퍼. 닥터페퍼. 닥터페퍼 안 좋아하세요? 안 먹어. 저 한 번도 안 진짜? 먹어봤어요. 한번 먹어. 저 닥터페퍼 좋아하거든요. 그러면 호네요? 호야. 오늘 여기가 원래 케이크 맛집이라고 해가지고 저희가
4가지 있었거든요. 그 시그니처. 베리베리 피스타치오랑 보니밤 보니밤. 케이크랑 그다음에 발로나 발로나 케이크랑 그러니까 또 옥수수 크림, 치즈. 옥수수 크럼블 치케. 얘가 좀 제일 잘 나간다고 해가지고 이거 셀프로 손 떨리고 있는 거 알지 지금? 수전증 있어서 이해해주세요. 근데 이게 밤이 안에 이렇게 크게 있다. 그래서 이게 360도로 봐야 돼요. 보니밤. 주바님 크림을 드셨고 크림 안 드셨는데 어떠세요? 심한 많이 나요? 많이 나요? 나한테 좀 맛탱인데 너한테 좀 힘들 수도 있겠네. 오, 치즈만 진짜 많이 맛있는데. 나요? 치즈만 많이 나요? 너무 못 먹어. 자, 저는요 근데 약간 밤을 먹을게요. 고구마 케이크 같지 맞아, 않아요? 맞아, 맞아. 저 고구마 케이크 진짜 좋아하거든요. 먹어봐. 치즈케이크 고구마 케이크. 고구마 치즈 케이크. 근데 미소는 크림 못 먹어서. 그냥 고구마 케이크 같은데. 진짜 고구마 케이크 같은데 신기하다. 오, 원래 진짜 고구마랑 밤이랑 같은 계열인가? 그런가? 뭐지? 그치? 구멍장물이랑. 아니 멍장. 이게 왜 웃긴 거야? 옥수수 감자 고구마. 너무 맛있어. 어떡하지? 큰일 났다. 근데 디저트 메뉴들이 다 약간 흔한 디저트 메뉴가 아니고 되게 다 조합을 잘 하신 것 같아요. 근데 진짜로 굳이 이 구석구석까지 와야 돼? 이렇게 생각했었잖아. 약간 나도 좀 그런 마음이 조금 있었거든? 근데 이거 어디서 먹어볼 수 없는 여기 디저트 점수가 크다. 케이크인 것 같아. 비도 커피에 왔습니다. 사장님이 계시니까 좀 조용히 할게요. 4.5점입니다. 그 나시나길이라는 얘기가 있거든요. 근데 저는 이걸 나시나길 아세요? 나시나길이 살짝 욕설 들어간 건데 나는 씨땡 나의 길을 간다 이런 얘기거든요. 그거야? 저는 BC B길로 하겠습니다. 비도는 씨땡 비도의 길을 간다. BC B길 비도만의 길을 가세요. 안녕. 풍족한 비도 커피 편. 저희가 비도 커피 덕분에 사실 성수동에 왔다고 해도 과언이 아닐 정도로. 근데 협찬 아니고요. 저희가 아까 계산하는 거 보셨겠지만 협찬이나 PPL은 크던 아닙니다. 크산입니다. 저는 힘순찐이라고 하고 싶거든요. 완전 맞는 말이다. 굳이 여기를 찾아서 성수동을 오세요. 뭐 성수동에 오면 여기를 꼭 오세요. 그러니까 이렇다기보다는 뭔가 성수동 왔을 때 맛있는 케이크가 내가 좀 땡긴다 하면은 충분히 오셔도 후회하지 않을 곳이라고 생각합니다. 점수. 점수 4.0으로 하겠습니다. 풍족함. 유능 제감. 부드러움이 강함을 제압함을 의미한다. 커피가 일단 신맛이 없고요. 디저트가 맛있고요. 약간 그런 것들이 사실 잡아주는 느낌이어서 딱 적절한 사자성어 있길래 픽을 했습니다. 점수는 7. 7? 오늘 성수동 투어 저희 3군데 했는데 신상카페 2곳과 터줏대감 센터커피까지 야무지게 갔다 왔습니다. 다음번에 또 성수동이나 뭐 이 근처에 올 일이 있으면은 또 성수동 투어 2탄으로 준비해서 해보도록 하겠습니다. 안녕! 분석과 함께해요. 연락주세요. 카페 사장님들 따릉따릉.